혹시 도장 작업자 그냥 페인트 칠만 하는 직업이라고 생각하셨나요? 이 직업 알고 나면 당신의 생각이 달라질 겁니다. 도장공은 건축물의 내외부 벽, 천장, 철골 구조물까지 페인트로 마감하며 공간을 완성하는 마무리 기술자입니다. 숙련된 도장공은 하루 일당 25만원 이상, 고난도 마감이나 고층 외벽 작업이면 더 올라갑니다. 왜냐고요? 도장은 단순히 칠하는 게 아니라 색감, 두께, 질감, 재질을 모두 조절해야 하는 섬세한 작업입니다. 균일하게 칠하고 벽면이나 재질에 따라 도료를 바꾸는 건 경험 없이는 절대 못하죠. 붓과 롤러, 스프레이 하나로 공간 분위기를 바꾸는 기술. 보이지 않는 디테일이 도장공의 진짜 실력입니다.